కొరియన్ అబ్బాయిలంటే అమ్మాయిలకి ఎందుకంత క్రేజ్? దానికి అసలు కారణం ఏంటో నేను చెప్తా. ఒకసారి నిజం చెప్పండి. కొరియన్ డ్రామా చూసిన తర్వాత మనకు కూడా ఇలాంటి అబ్బాయి కావాలి అనిపించలేదా? కానీ అసలు విషయం ఏంటంటే అది వాళ్ళు కొరియన్ అబ్బాయిలు కాబట్టి కాదు. ఆ డ్రామాలో వాళ్ళ క్యారెక్టర్స్‌ని చూపించే విధానం వల్ల. తనకు నచ్చిన అమ్మాయి చేసే చిన్న చిన్న విషయాలు గుర్తుపెట్టుకోవడం, ఆమె మూడ్ ఎలా ఉందో గమనించడం, ఆమెతో చాలా కేర్‌గా మాట్లాడడం, తన కేర్‌ని చూపించడానికి అసలు సిగ్గుపడకపోవడం. ఇవన్నీ చూసిన అమ్మాయిలు వాహ్! ఇది కదా అసలైన ఆకర్షణ. ఇది కదా అసలైన లవ్. ఎందుకంటే మన రియల్ లైఫ్‌లో బేసిక్ కేర్ చూపించినా అదేదో పెద్ద అచీవ్‌మెంట్ చేసినట్టు అనిపిస్తుంది. అందుకే అమ్మాయిలు కొరియన్ అబ్బాయిలకి ఫిదా అవుతుంటారు. వాళ్ళు కోరుకునేది కొరియన్ అబ్బాయిల్ని కాదు. తాము అడగకుండా దొరికే కేర్. అంతే. సో క్రేజ్ కొరియన్ అబ్బాయిల మీద కాదు. ఆ ఫీలింగ్ మీద. అయితే చెప్పండి, కే డ్రామా వల్ల క్రేజ్ వచ్చిందా? లేక నిజంగానే కొరియన్ అబ్బాయిలైతే క్యూట్‌గా ఉంటారా? కామెంట్ చేయండి.